ว่า ท่านอาจ๋ารย์ เป๋นจาใดพ่องต๋อนนี้สถานก๋ารณ์ จะเยียะอย่างใดดี ศรัทธาสาธุชนท่านผู้ฟังทุกท่านตี้ฟังรายก๋าน จะได้หวั่นไหวนะ เป๋นปกติธรรมดา แต่ละยุคแต่ละสมัยนั้น เหตุก๋ารณ์แบบนี้เกิดขึ้นมาเรื่อยๆ เป๋นยุคเป๋นยุค เมื่อ 2,400 ปีแต่ก่อนนะ เมื่อ 2,400 ปีแต่ก่อนก็เกิดนะ โรคอหิวาตกโรค โรคสะปะอย่างตี้เกิดขึ้น แต่มา 2,400 ปี มาต๋อนนี้ 2,500 ปี ก็มาเกิดแถมแล้ว โรคระบาดทั่วโลก บ่ใจ้ประเทศไทยเฮาประเทศเดียว ญาติโยมศรัทธา แม้จะเกิดจาใด ก็เป๋นกฎของกรรม ศรัทธาสาธุชนท่านผู้ฟัง กฎของกรรมนี้ใผหนีบ่ป๊น แล้วแต่อายุขัยของแต่ละคน คนตี้สร้างบารมีมาดีแล้ว คนตี้ทำบุญมานักแล้ว คนตี้บ่เกยเบียดเบียนใผ คนตี้ฮักษาศีลธรรมมาโดยตลอดหลายภพหลายจาติ อยู่จอดรอดเถิงจาติปัจจุบันนี้ แม้โรคภัยไข้เจ็บจะถาโถมกว่านี้มากนักหลายเต้า แต่บ่มีอะหยังนัก บ่มีอะหยังตี้หนักหนาตี้จะถาโถมเข้าสู่ชีวิตของคนนั้นๆ ได้ เพราะคนนั้นได้สร้างกรรมตี้ดี เป๋นก๋ำแปงแก้ว ป้องกั๋นตั๋วเก่าไว้เป๋นอย่างดีแล้วนะ แต่บางครั้งเจ้าตั๋วเองอาจจะบ่ได้ บ่ฮู้ บ่ได้ป้องกั๋นตั๋วเก่าไว้ ทุกคนตี้เกิดมาเจอนี้เป๋นรหัสกรรม ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ทุกคนหนีกฎของกรรมบ่ป๊น กรรมของคนเฮานี่แหละ ตี้เฮาสร้างกั๋นตึงวันตึงวันในปัจจุบันนี้ ต้นไม้กู้ต้นน่ะ ฮากมันหยั่งลงในดิน หน่วยมันก็ออกมา ผลไม้ตี้เฮาต้องก๋านก็ดี บ่ต้องก๋านก็ดี ถ้าเฮาปลูกลงไปแล้ว แน่นอนเลยทีเดียว หน่วยไม้นั้นต้องออกมาเป๋นแน่แท้ เนี่ย ญาติโยมศรัทธาสาธุชนท่านผู้ฟังทุกท่านตี้ฟังรายก๋าน ในยามเจ๊า ขอฝากศรัทธาไว้ อย่าได้ตระหนกตื่นตระหนกจ๋นเถิงกิ๋นบ่ได้นอนบ่หลับ บางคนโทรมาถาม แต่ขอหื้อปฏิบัติต๋ามนั้น ถ้าใผมีบุญมีวาสนา คนคนนั้นจะสังเกตได้ชัดเจนว่า จะพยายามกุลีกุจอนะ ใส่หน้ากากพ่อง เจลล้างมือพ่องนะ ทำความจะบ่ไปตี้ไหนเนี่ย ถึงแม้จะกั๋วบ่กั๋ว แต่เปิ้นจะดูแลสุขภาพร่างก๋ายเป๋นอย่างดี เนี่ย ญาติโยมศรัทธาสาธุชนท่านผู้ฟังทุกท่านตี้ฟังรายก๋านอยู่ ในพื้นตี้ต่างๆ ขอหื้อญาติโยมศรัทธามั่นคงในศีลในธรรมไว้ อยู่กับบุญกับกุศล นึกเถิงบุญกุศลได้ทำไว้ อันนั้นแหละตี้อยู่ของใจ๋ นึกเถิงของกรรมฐานของตั๋วเก่าไว้ อันนั้นแหละตี้อยู่ของใจ๋ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง มีหลายพื้นตี้ตี้โทรเข้ามา เป๋นห่วงว่าลูกเต้าหลานเหลนจะอยู่อย่างใด จะทำอย่างใด ศรัทธาสาธุชนท่านผู้ฟัง แต่ละพื้นตี้ตี้โทรเข้ามา ก็น่าหันใจ๋ เพราะเป๋นปกติธรรมดาอยู่แล้ว ว่าผ่อเหตุก๋ารณ์อะหยังต่างๆ ตี้เกิดขึ้นมา สถานก๋ารณ์ต่างๆ ตี้เกิดขึ้นมา ย่อมเป๋นตี้หวั่นวิตกของทุกชีวิตในโลกนี้ เป๋นจาใดเถิงหวั่นวิตก ศรัทธาน่าจะเข้าใจ๋ว่าทุกคนฮักตั๋วเก่า เป๋นจาใดเถิงหวั่นวิตก ว่าทุกคนเป๋นห่วงตั๋วเก่า เนี่ยคือเครื่องหมายของก๋านฮักตั๋วเก่า เพราะฉะนั้น ถ้าทุกคนฮักตั๋วเก่าแล้ว ขอหื้อดูแลตั๋วเก่าไว้ คุณธรรมความดี ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ในพื้นตี้ต่างๆ ตี้เสียงนี้ไปเถิง ขอญาติโยมศรัทธาสาธุชนท่านผู้ฟังทุกท่านนั้น ดูแลตั๋วเก่าหื้อดี หื้อผ่านวิกฤตนี้ไปได้ แล้วเรื่องเหล่านี้จะเป๋นเรื่องตี้กล่าวขานกั๋นต่อไปตางหน้า ลูกเต้าหลานเหลนตี้เกิดมาปบปะร่วมกับป้อแม่ ป้ออุ๊ยแม่อุ๊ย ในยุคปัจจุบันนี้ โรคได้ระบาดท่ามกลางความเจริญของวัตถุธาตุนะ ความเจริญรุ่งเรืองอย่างมหาศาล แต่ว่าโรคยังระบาดอยู่ แม้แต่ละคนพยายามแล้วพยายามเล่านะ พยายามป้องกั๋นป้องนี่ แต่ในตี้สุดประเทศไทยรอบสามนี้ ปรากฏว่าโรคภัยไข้เจ็บได้เกิดขึ้น โรคภัยไข้เจ็บได้ระบาด แต่ศรัทธาอย่าได้หวั่นไหวเน่อ บุญเต้าอั้น กุศลเต้าอั้น ถ้าใผหมดเวรหมดก๋รรม ศรัทธา ถ้าใผหมดก๋รรมหมดเวร ถ้าเกิดว่าอายุขัยเต้าอี้เนี่ย จะต้องมาปะกับโรคนี้ ทุกคนก็หนีบ่ป๊น เป๋นรหัสก๋รรมตี้ทุกคนได้สร้างไว้แล้ว ก๋รรมเหล่านี้บ่ได้มีใผมาตกแต่ง มาบังคับบัญชาหรอก ศรัทธาสาธุชนท่านผู้ฟัง มีตั๋วเฮานี่แหละเป๋นผู้บังคับบัญชา อย่างตี้เกยอู้ ศรัทธาสาธุชนท่านผู้ฟัง เป๋นประจ๋ำนะ ศรัทธาสาธุชนท่านผู้ฟังทุกท่านตี้ฟังรายก๋านนี้ ญาติโยมศรัทธาสาธุชนท่านผู้ฟังตี้ฟังรายก๋าน ก็ขอฝากไว้ เมื่อญาติโยมศรัทธาได้เข้าใจ๋แบบนี้ ศรัทธาจะได้บ่หวั่นไหว ศรัทธาจะได้มีปัญญาปกป้องตั๋วเก่า มีความฮู้ความเข้าใจ๋ ได้ป้องกั๋นตั๋วเก่าเป๋นอย่างดี บุญเต้าอั้นนะ เป๋นตี้เปิ้งของทุกคน บางคนออกมาอู้ตางสถานีวิทยุ บางคนออกมาอู้ตางโลกโซเชียลว่า ต๋อนนี้ได้เกิดเป๋นโรคภัยไข้เจ็บแบบนี้ เปิ้นอู้หน้าต๋าสดชื่นแจ่มใส แต่บอกว่า บ่ม่วนจะต้องจากโลกนี้ไปแล้ว ในตี้สุดเปิ้นก็ไปแต๊ เหมือนกับว่าเปิ้นฮู้ตั๋วเก่า เนี่ย ศรัทธาสาธุชนท่านผู้ฟัง ต๋อนนี้ประเทศไทยปาเข้าไปนะ หลักหมื่นแล้ว แต่บ่เป๋นหยังเน่อท่านผู้ฟัง อยู่ตี้บ้านตี้จอง นึกคุณ นึกเถิงความดีของตั๋วเก่า โอกาสเป๋นวิกฤต แม้ว่าจะไปตี้ไหนบ่ได้ ขอหื้อมีอาหารก๋านกิ๋นไว้ กักไว้ กักตุ๋นไว้ แต่ในตี้สุด เมื่อตั๋วเฮาว่าง บ่สามารถจะออกไปตี้ไหนได้ ขอหื้อเจริญ เจริญอะหยัง ศรัทธา เจริญกรรมฐานตี้อยู่ของใจ๋ สร้างตี้อยู่ของใจ๋ไว้ได้เต๋มตี้นะ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง บางคนถามสร้างจาใด ก็ศรัทธาสาธุชนท่านผู้ฟังตังหลาย สร้างจาใดเล่า สร้างด้วยก๋านหื้อจิตใจ๋นี่อยู่ตี้ใดตี้นึ่ง จะอยู่ตี้ลมหายใจ๋ก็ได้ จะนั่งนึกเถิงบุญของตั๋วเก่าตี้เกยสร้างไปแต่ละตี้แต่ละแห่ง ทำบุญตี้หั้น ทำบุญตี้นี่ แบบนี้เป๋นต้น ศรัทธา เพราะฉะนั้นญาติโยมศรัทธานะ เก้ากระผมอาตมาภาพ สาธุชนท่านผู้ฟังทุกท่านทุกคน คงจะได้ทำความดีมาบ่น้อยเหมือนกั๋น บ่นักก็น้อยอะ ก็ต้องได้ทำมา แม้จะเป๋นน้อยเดียวก็ต๋าม หื้อจิตเกาะอยู่กับบุญตี้ได้ทำไว้ หมั่นนึกกั๋นว่า จาตินี้เฮาได้เกิดมา ได้ไปวัดไปวา ได้ไปจ้วยเหลือคนนั้นคนนี้ ได้อนุเคราะห์สงเคราะห์ โดยได้จ้วยเหลือสังคมสาธารณะนะ เอื้อเฟื้อเผื่อแผ่ต่อผู้อื่น สิ่งเหล่านี้เป๋นบุญทั้งนั้น จะอยู่บ้านตี้ใดก็ต๋าม ศรัทธาสาธุชนท่านผู้ฟัง ก็สามารถจะนึกขึ้นได้ บางทีก็จะบ่ฮู้จะไปตี้ไหนเตื้อ แต่ถ้าทุกคนปฏิบัติต๋ามนะ ทุกคนจะเข้าใจ๋ดีนะ แต่บ่เป๋นหยังศรัทธา โรคภัยไข้เจ็บตี้เกิดแต่ละครั้ง เกิดมาจากอบายมุข เกิดมาจากสิ่งตี้บ่ดี ตี้ทุกคนกระทำลงไปแล้ว แต่ปรากฏขึ้นมาส่งผลร้ายแบบนี้ ต่อสังคมส่วนรวมแผ่กว้างออกไป ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง แม้จะแผ่กว้างออกไปอย่างใดก็ต๋าม แผ่ไปบ่เถิงสำหรับคนตี้มียังอายุอยู่ มีอายุอยู่ตี้จะต้องอยู่ต่อไป แผ่ไปรุนแรงจาใดก็ต๋าม แต่คนตี้บ่หมดอายุขัยเตื้อ คนตี้จะต้องอยู่สร้างบารมีต่อไปนั้น บ่มีโรคใดนะ บ่มีโรคภัยไข้เจ็บใดตี้จะต่อต้าน ตี้จะรุก รามบุกรุกทำลายคนคนนั้นได้ แม้จะด้วยวิธีใดก็ต๋าม ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เซ็นเตอร์ เวิลด์เทรดเซ็นเตอร์ สหรัฐอเมริกาหลายสิบปี๋ก่อน น่าจะบ่ต่ำกว่า 20 ปี๋ก่อนละก้า ถ้าใผจ๋ำได้ ถ้าใผจ๋ำได้ ตึกสองตึกตี้สูงเสียดฟ้า ถล่มทลายลงมา ทับกั๋นลงมาเป๋นเศษอิฐเศษปูน รถแมคโครจกออกมา 3-4-5 วัน ปรากฏว่าคนอยู่ในหั้นรอดชีวิตออกมาได้อยู่หลายคนอยู่ เนี่ยศรัทธาสาธุชนท่านผู้ฟัง บุญมันปกปักรักษา กรรมดีตี้เกยสร้างไว้ ปกปักรักษาคนคนนั้นไว้ บ่ว่าจะเกิดบนแผ่นดินใด มุมไหนของโลก แม้ภัยจะเกิดขึ้นจาใดก็ต๋าม แต่บุญนั้นตวยฮักษา สมัยพุทธกาลก็มีเหมือนกั๋น ศรัทธาสาธุชนท่านผู้ฟัง สังกิจจะสามเณรนี่ เมื่ออยู่ในต๊องแม่ แม่ต๋ายต๊องก๋ม แม่ต๋ายต๊องก๋มนะ ลูกยังบ่เกิดมาเตื้อ แม่ก็ต๋ายไปเหียก่อน ต๋ายทั้งๆ ตี้ลูกอยู่ในต๊อง ทุกคนก็บ่ฮู้เยียะใด แม่มารคนนี้ได้ต๋ายลงไปแล้ว แม่คนนี้ทิ้งละอ่อนนะ ทิ้งละอ่อนไว้อยู่ในต๊อง ทิ้งเด็กน้อยอยู่ในต๊อง ในต๊องคนนี้ ผมว่าคงจะต๋ายไปโดยแม่เป๋นแน่แท้ นำร่างตี้ไร้วิญญาณ พร้อมกับลูกคนนึ่งอยู่ในต๊อง ละอ่อนน้อยยังบ่ได้ออกจากต๊องแม่เตื้อ ขึ้นอยู่บนเชิงตะกอน ไฟก็ได้ทำก๋านลุกลามเข้าไปเป๋นคณะคณะ ร่างก๋ายก็ค่อยสลายลงไปเตื้อน้อยเตื้อน้อย ศรัทธาสาธุชนท่านผู้ฟัง ใผพ่องจะกึ๊ด ใผพ่องจะเจื้อ ทุกคนก็ปิ๊กไปหมดแล้ว ทิ้งไว้หื้อแก่สัปเหร่อคนเดียวเต้าอั้น ตี้คอยดูแลศพของนางไร้วิญญาณละโลกนี้ไป ท่ามกลางรหัสกรรมตี้ต้องพบเจอแบบนี้ พร้อมกับลูกเต้าตี้อยู่ในต๊อง แต่ในตี้สุด หุมไฟ เร่งไฟ เผาแล้วเผาเล่า เป๋นจาใดต๊องแก่นนี้ ไฟบ่ไหม้ สัปเหร่อเลยเอาตะขอเหล็ก เกี่ยวไปเกี่ยวมาถูกหน้าต๊อง ปูออกมา ว่าละอ่อนไห้อยู่บนเชิงตะกอน ศรัทธากึ๊ดผ่อแล้ว สัปเหร่อนี่ฟั่งขึ้นไปเอา โอ้ เป๋นว่าลูกเปิ้นบ่นะ มีเหล็กขอเกี่ยวตี้บนหน้านี่ หงายขึ้นมาได้เป๋นสามเณร พระพุทธศาสนา เนี่ย บุญมันเป๋นอย่างอั้น ศรัทธา บุญมันเป๋นอย่างอั้นแต๊ เมื่ออยู่บนเชิงตะกอน อยู่บนเชิงตะกอนแล้ว อยู่บนก๋องไฟแล้ว ศรัทธา ร่างอันไร้วิญญาณ อยู่บนก๋องไฟ อยู่บนเชิงตะกอนแล้ว แต่ไฟบ่สามารถจะไหม้ได้ เนี่ย ศรัทธาสาธุชนท่านผู้ฟัง เนี่ย บุญนี้ ใผมีวาสนาสั่งสมมาแต่จาติก่อนปางหลัง บุญจะตวยฮักษาคนคนนั้น หื้อตกน้ำบ่ไหล ตกไฟบ่ไหม้ บุญกุศลตี้เกยสั่งสมไว้ ปลูกอันใดได้อันนั้น เนี่ย ศรัทธาสาธุชนท่านผู้ฟัง เนี่ย เปิ้นว่าคนตี้สร้างบารมีมา สร้างบุญกุศลมานัก เพราะฉะนั้นอย่าไปท้อถอยกับ นะ อย่าไปท้อถอยกับก๋านสร้างบารมี นะ บุญกุศลนี่จะตวยฮักษา บุคคลคนนั้นถ้าสร้างบารมีมาดี สร้างบุญมานัก จะตกน้ำบ่ไหล ตกไฟบ่ไหม้ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง พระแม่เจ้าจามเทวีนี่ ญาติโยมศรัทธา พระฤๅษีนี่ นี่เปิ้นลอยแพลงไป ก๋างแม่น้ำกวง ออกแม่น้ำปิง ไปสู่แม่น้ำเจ้าพระยา ปู๊นลงไปสู่เมืองละโว้ปู๊น มีลิงน้อยลิงใหญ่คอยฮักษาแวดไปแวดมานี่ เนี่ยละอ่อนน้อยเนี่ย ยังเกิดใหม่แต๊ๆ เหยี่ยวฉกมาตกลงมา เป๋นแม่ญิงพระฤๅษีบ่ฮู้จะเลี้ยงไว้อย่างใด ปล่อยลงไปต๋ามแพ แล้วแต่บุญวาสนาเต๊อะ ขอหื้อมีบุญวาสนา ได้ปบปะกับคนมีบารมี หื้อมาผ่อมาเลี้ยง ในตี้สุด ไปอยู่ต้าน้ำเมืองละโว้ เจ้าเมืองละโว้ ก็ได้ไปเลี้ยงชุบเลี้ยงไว้ จ๋นใหญ่ขึ้นมา ต๋ามต๋ำนานเปิ้นว่าไว้น่ะ พระฤๅษีสร้างเมืองละปูนเสร็จก็ทำหนังสือลงไป อัญเจิญขึ้นมา นะ ส่งข่าวลงไปอัญเจิญขึ้นมา กิ๋นบ้านกิ๋นเมือง สร้างบ้านสร้างเมืองอยู่ ฮักษาเมืองหริภุญปูนนี้ เนี่ยศรัทธาสาธุชนท่านผู้ฟัง คนเฮานั้นถ้าบ่เถิงเขตต๋าย บ่เถิงเขตตี้จะต้องวายชีวา ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ก็คงจะต้องอยู่รอดปลอดภัยไป แต่กึ๊ดว่าเหตุก๋ารณ์ตี้เกิดขึ้นนี้ มาจากรหัสกรรม คุณธรรมความดี มาจากศีลธรรมต่างๆ ของมนุษย์คนเฮาตึงวันนี้ ได้เสื่อมถอยลงไปจากจิตใจ๋ของผู้คน ทำหื้อเหตุก๋ารณ์ต่างๆ ปรากฏหื้อหันเป๋นระยะระยะ ภัยตี้เกิดขึ้นมานี้ ศรัทธาก็ได้ยินอยู่ว่า มาจากคนตี้มีศีลธรรมน้อยลงไป ประกอบแต่กรรมตี้บ่ดีนักขึ้นเหลือเก่า ข่าวคราวบันเทิงพ่อง สถานตี้อบายมุขต่างๆ อันนี้ล้วนแต่ตี้ได้เสื่อมถอยลงไปจากจิตใจ๋มนุษย์คนเฮาแล้ว เพราะฉะนั้นศรัทธาก็มีบุญมีวาสนาอยู่แล้ว เพียงแต่ศรัทธาต้องดูแลตั๋วเก่า ซอกแมสเสีย ซอกเจลล้างมือเสีย เวลาจะออกบ้านไปไหนมาไหน นะ ป้องกั๋นตั๋วเก่าไว้ นะ อยู่ตี้บ้านน่ะดีตี้สุด ถ้าบ่ได้ไปตี้ไหน ถ้าบ่จ๋ำเป๋นแต๊ เนี่ย บุญกุศลจะปกปักรักษาไว้ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง บ่ต้องกังวลเน่อ บางคนอาจจะกังวล และบางคนน่ะ เมื่อได้ยินว่า โอ้ แล้วแต่บุญแต่กรรม ถ้าต๋ายจะมัน นี่เถิงเวลาต๋ายจะต้องต๋ายไปติ๊กๆ อะ อันนี้อยู่ด้วยความประมาท บ่ได้ป้องกั๋น บ่ได้ดูแลจ้วยเหลือกั๋น บางทีเป๋นรหัสกรรมตี้จะเจอโรคภัยไข้เจ็บ ไปเจอเข้ามาปุ๊บ เอาละ นะ เจอโรคภัยเกิดขึ้นในต๋นตั๋ว ทำหื้อคนตี้อยู่ใก้เคียงน่ะ เป๋นกรรมร่วม เปิ้นว่า เป๋นไปตวยกั๋นแล้ว บางรักษาหาย บางคนอาจจะรักษาบ่หาย ก็อย่างตี้บอก บางคนอาจจะฮักษาหายสบายใจ๋ บางคน ฮักษาบ่หายสักกำ ต้องจากโลกนี้ไป ต้องนี้ไป ทั้งๆ ตี้ร่างก๋ายสุขภาพแข็งแรงแต๊ๆ แต่บ่สามารถตี้จะดำรงอยู่ได้ เพราะกรรมเก่าตี้ดีนั้นมีน้อยเกิน บ่สามารถตี้จะต้านทานกรรมตี้บ่ดีเข้ามารุมเร้า โดยเฉพาะโรคภัยไข้เจ็บ โรคภัยไข้เจ็บตี้เข้าสู่ในเรือนร่างก๋ายของเฮานั้น เป๋นโรคภัยไข้เจ็บตี้เป๋นกรรมกั๋นมา รหัสกรรมเหล่านี้แล้วแต่บุญแล้วแต่กุศล ถ้าใผมีบุญนัก เกยสร้างบุญมาดี อยู่จอดรอดเถิงจาตินี้ บุญก็จะตวยฮักษา แม้เปิ้นจะเอาขึ้นไปบนก๋องฟอน เชิงตะกอนก๋องไฟแล้ว ไฟก็ยังบ่ไหม้เตื้อ อย่างสามเณรสันติจะเป๋นต้น อายุเพียง 7 ขวบ 7 ปี๋ ตะวันเป๋นสามเณร ได้เป๋นพระอรหันต์เจ้าแล้ว เนี่ยญาติโยมศรัทธาสาธุชนท่านผู้ฟังทุกท่าน บ่ว่าใผก็ต๋ามนะ ทุกคนล้วนแต่มีบุญกุศลทั้งนั้น อาจจะน้อยนักเหลือกั๋น อาจจะบ่เต้ากั๋นศรัทธา เพราะฉะนั้นอย่าได้หวั่นไหว แต่หื้อจ้วยกั๋นดูแล ปฏิบัติต๋าม อย่างตี้หมอเปิ้นบอกไว้ สมุนไพรมีตี้ไหนก็ซอกมาเก็บไว้ ตี้จริงสมุนไพรไทยนี่ก็ดีปะเลอะศรัทธา แก้หวัดแก้หยังก็ป้องกั๋นไปก่อน อย่างน้อยบ่หื้อลุกลาม ของชีวิต อย่างละเอียดอ่อนถี่ถ้วนดีๆ ศรัทธาก็จะได้ใจ๊ชีวิต ได้สร้างบารมีไปตางหน้า เพราะฉะนั้นขอญาติโยมศรัทธาสาธุชนท่านผู้ฟังอยู่ในพื้นตี้ต่างๆ นั้น จ้วยกั๋น ถ้าศรัทธาดูแลตั๋วเก่า ก็เหมือนกับดูแลคนอื่นตวย ถ้าศรัทธาดูแลคนอื่น เหมือนกับศรัทธาดูแลตั๋วเก่า อย่างเดียวกั๋นศรัทธา ถ้าศรัทธานะ มีความบ่ประมาทเกิดขึ้น ป้องกั๋นนะ วิถีชีวิตในช่วงนี้ หื้อนะ ปลอดภัย หื้อผ่านวิกฤตโรคร้ายนี้ไปได้ ก็จะได้นะ ไปปบกับสังคมตี้สุขสบายต่อไปตางหน้า คือนั่น ก๋านสร้างบารมีได้ต่อไปแถม ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ตี้ฟังรายก๋านอยู่แต่ละตี้แต่ละตาง ก็แต่ละวันนี้บางคนก็เครียดนะ เรื่องโรคภัยไข้เจ็บเกิดขึ้น บางคนบ่ได้ไปตี้ไหน ก็น่าหันใจ๋ป้อก๊าแม่ก๊า ตี้ต้องทำมาหากิ๋น ตี้ออกไปนอกบ้าน แต่ในตี้สุดสถานตี้ต่างๆ ก็ซบเซาเงียบเหงาไปหมด แต่ละพื้นตี้บางคนออกแม้แต่งานก็จัดบ่ได้นะ งานขาวดำบ่าเตื้อก็ต้องระแวดระวัง งานแต่งงานก็ดี ขึ้นบ้านใหม่ งานบุญกุศล ตี้จะเกิดขึ้นในวิถีชีวิตประจำวันของเฮา วันนี้กระทบกระเทือนไปทุกหย่อมหญ้า แต่ทุกคนก็พยายามฮักษาระเบียบ ฮักษาปกป้อง คุ้มครอง ปฏิบัติ หื้อตั๋วเก่าอยู่รอดไปได้ ญาติโยมศรัทธาอาจจะได้ยินข่าวคราวว่า เออ ตี้หั้นมีเต้าอั้น ตี้นี่มีเต้านี้ บ่ว่าอำเภอจอมตอง ดอยหล่อ เจียงใหม่ อำเภอเมืองก็ดี ต๋อนนี้ฮู้ข่าวว่าจังหวัดเจียงใหม่นี่มีนักเหลือพื้นตี้ต่างๆ นะ คราวก่อนตี้โรคนี้มาครั้งแรก ศรัทธาสาธุชนท่านผู้ฟัง เงียบไปหมด ฮอดโรครอบสอง มารอบสามนี้ ต่างคนต่างบ่ได้ป้องกั๋นตั๋วเก่า ประมาท พอความประมาทเกิดขึ้น ก็เลยเป๋นเหตุก๋ารณ์แบบนี้ แต่บ่เป๋นหยังเน่อศรัทธา คงบ่เมินเต้าใดนะ มันจะสงบลงไป ทุกอย่างเกิดขึ้นตั้งอยู่ดับไป อย่างตี้บอกศรัทธาว่า อยู่ได้บ่เมิน โลกนี้ก็ต้องจากโลกนี้ไปเหมือนกั๋น โลกนี้ก็ต้องจากโลกนี้ไป นะ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง มันมีโรคเอดส์พ่อง โรคซาร์พ่อง สะปะอย่าง แต่ทุกวันนี้นักวิทยาศาสตร์ก็พยายามพิสูจน์ค้นคว้าเอายาต่างๆ แม้กระทั่งข่าวคราวต่างๆ ก็ฝากบอกศรัทธาตวยนะ คือป้องกั๋นดูแลตั๋วเก่าไว้ เนี่ย สมุนไพรไทยนี่แก้หวัดแก้ไข้ ก็มีฟ้าทะลายโจรเต้านั้น สมัยก่อนนะ แก้ปวดเกยเมื่อย อันนี้ฮักษากั๋นต๋ามบ้าน ต๋ามปื๊นบ้านธรรมดานะ บางคนอาจจะบ่กล้าฉีดยาวัคซีน วันนั้นโยมโทรมา ท่านอาจ๋ารย์ได้ยินข่าวว่าฉีดวัคซีนเป๋นแบบนี้นะ เออ บอกว่า บ่เป๋นหยังนะ บางคนอาจจะบ่ได้ฉีด บ่กล้าฉีด ก็เอาอย่างอี้ก็แล้วกั๋น ศรัทธาสาธุชนท่านผู้ฟัง ป้องกั๋นดูแลตั๋วเก่าไว้ยิ่งกว่าฉีดวัคซีนน่ะ นะ ป้องกั๋นดูแลตั๋วเก่าไว้ ป้องกั๋นดูแลตั๋วเก่าไว้ นะ หื้อโรคนี้ค่อยๆ เบาลงไป ค่อยๆ หายจากประเทศไทยไปเนาะ ญาติโยมศรัทธาเป๋นห่วงนะ แต่ในตี้สุดขอศรัทธาเอาวิกฤตเป๋นโอกาส อย่างบอกศรัทธาไป ว่า เออ เนี่ย เมื่อบ่ได้ไปตี้ไหน บางคนอาจจะปลูกผักปลูกไม้ไฮ่นาใน ถ้ามีน้ำมีท่ามีตี้ เนี่ย ปลูกผักปลูกไม้เนี่ย ฝนก็เริ่มลงมาแล้ว แต่ละพื้นตี้ชุ่มฉ่ำไป ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เมื่อญาติโยมศรัทธาสาธุชนท่านผู้ฟังตังหลาย ได้เข้าใจ๋เป๋นอย่างดีแล้ว ญาติโยมศรัทธาคงจะปลอดภัยและอยู่เย็นเป๋นสุข อยู่ตลอดรอดไปได้ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง แต่ละพื้นตี้ ขอหื้อได้อยู่รอดปลอดภัยศรัทธา ดูแลความเป๋นไปหื้อได้ ญาติโยมศรัทธาสาธุชนท่านผู้ฟังทุกท่าน บุญกุศลเต้าอั้นนะตี้จะปกปักรักษาศรัทธาไว้ ถ้าศรัทธาได้ทำความดีมานัก ทำบุญมาหลาย ฮักษาศีลมาดี บุญเต้าอั้นจะเป๋นเกราะป้องกั๋นทุกคนไว้ บางคนอาจจะไปอยู่ร่วมกับคน เอาง่ายๆ ศรัทธา เนี่ย บางคนเนี่ย ถ้าบ่เถิงเวลาเนี่ย ทั้งๆ ตี้หมอบอกว่าไอ้นี่กลุ่มเสี่ยงเน่อ แต่ถ้าไปอยู่ตวยคนตี้เป๋นโรคโควิดแต๊ๆ แต่บ่เป๋นหยังนะ เพราะว่าสุขภาพแข็งแรง บางคนบอก เพราะสุขภาพแข็งแรงดี เพราะสุขภาพ สุขภาพนั่นแหละเป๋นบุญของตั๋วเก่า ตี้สั่งสมมาดีแล้ว เมื่อจาติก่อนอาจจะบ่เกยเบียดเบียนใผ จาติก่อนบ่เกยทำร้ายชีวิตของสัตว์น้อยสัตว์ใหญ่ ตี้เป๋นมนุษย์ตวยกั๋นหื้อตกล่วงไป ทำหื้อสุขภาพพลานามัยแข็งแรง มาเกิดยุคโควิด ไปอยู่ใก้กับคนติดโควิด ปรากฏว่าบ่เป๋นหยังว่ะ ไปตรวจ ผ่อเจื๊อบ่มี หมอบอกว่าหื้ออยู่ดูแลไปก่อนเน่อ กักตั๋วไว้ 14 วัน กักตั๋วไว้แล้วบ่เป๋นหยัง อันนี้แสดงภูมิคุ้มกั๋นดีเปิ้นว่า ภูมิคุ้มกั๋นดี แต่ละคนนั้น ภูมิคุ้มกั๋นอาจจะบ่เหมือนกั๋น ภูมิคุ้มกั๋นนี่มาจากตั๋วเก่านะ ได้สร้างไว้ ตั๋วเก่าสุขภาพร่างก๋ายตั๋วเก่าดีนะ บ่ใจ้ของคนอื่นดี ถ้าสุขภาพร่างก๋ายของคนนั้นดี อันนั้นก็คือบุญนัก บุญได้สร้างมาดี ทำหื้อร่างก๋ายสมบูรณ์แข็งแรง โรคภัยไข้เจ็บบ่สามารถจะเบียดเบียนได้ บางคนบุญนัก บางคนบุญหลาย ป้องกั๋นตั๋วเก่าไว้ ด้วยก๋านปกปักรักษาตั๋วเก่า ทำต๋ามหมอตี้บอกไว้ บ่ออกจากบ้าน บ่ออกจากจอง ดูแลตั๋วเก่า ทำต๋ามกติกา ก็อยู่ด้วยความปลอดภัยได้ บางคนบุญอาจจะเสี้ยง บางคนบุญอาจจะหมดแล้ว บางคนอาจจะสิ้นอายุขัยแล้ว ญาติโยมศรัทธา เลยมีโอกาสได้ไปปบปะเจื๊อเหล่านี้ ทำหื้อตั๋วเก่าได้เจ็บป่วยเมื่อยไข้ บางทีก็ต้องหมดชีวิตลงไปก็ได้ แต่บางคนต้องมาใจ๊กรรม เฉพาะไปปะกับเชื้อโรคนี้ จะต้องเจ็บป่วยเมื่อยไข้ก่อน อย่างคนเป๋นไข้หวัด เป๋นเมื่อยเป๋นไข้นั้นนะ แต่สามารถไปรักษาตี้โรงพยาบาลได้หายปิ๊กไปบ้านได้ เพียงแต่เจ็บป่วยเต้าอั้น บ่เถิงขั้นต๋ายก็มีปะเลอะนะ บ่เถิงขั้นต๋ายก็มีปะเลอะ แต่บางคนนะ เป๋นปุ๊บ ร่างก๋ายอายุก็ดูเหมือนจะเป๋นคนตี้อายุบ่นักเต้าใด แต่ละโลกนี้ไปด้วยโรคโควิดนี้ อันนี้เป๋นรหัสกรรมแต๊ๆ ศรัทธาสาธุชนท่านผู้ฟัง เป๋นกรรมตี้จะต้องปบปะ ต้องมาต๋ายช่วงระยะเวลาตี้โรคโควิดเข้ามา มันเป๋นแบบนั้น ศรัทธาสาธุชนท่านผู้ฟัง เพราะฉะนั้นอย่าได้พะวาพะวงกังวลนัก จ๋นกิ๋นบ่ได้นอนบ่หลับบางคน ขอหื้อญาติโยมศรัทธาสาธุชนท่านผู้ฟังดำเนินวิถีชีวิตเป๋นไปต๋ามปกติ ด้วยก๋านใส่หน้ากาก โดยก๋านเอาเจลล้างมือพ่อง โดยสบู่นี่ละดีตี้สุด เวลาล้างมือบ่อยๆ ไปหั้นไปนี่ก็ป้องกั๋นอยู่ระยะห่างกั๋นก่อนนะ บ่ต้องไปเพ่นพ่านอะหยังตี้ไหนนักนะ ตี้ไหนนัก คนนักแต่ใดก็จะไปซุมกั๋น เปิ้นประกาศไปแล้วต๋อนนี้ บ่หื้อซุมประสุมจุมนุมกั๋นนัก เพราะโรคภัยไข้เจ็บจะแพร่ระบาด ก็ต่างคนต่างจ้วยกั๋นปฏิบัติ เดี๋ยวบ่เมินเต้าใดนัก โรคภัยไข้เจ็บนี่ก็จะค่อยๆ หายจากโลก หายจากประเทศไทยไป อาจจะเป๋นเรื่องราวตี้จะเล่าสืบกั๋นต่อไป เนี่ย แหม 10 ปี๋หน้าปู๊นนะ 20 ปี๋หน้า 10 ปี๋หน้าจะอู้เถิงว่า โอ้ นี่ 2564 ธัมโมสังโฆเนาะ เออ โรคภัยไข้เจ็บระบาดแต๊เนาะนะ นี่ต่อไปจะอู้กั๋นแบบนั้นเนาะ ลูกเต้าหลานเหลนตี้อายุ 10 ป๋าย 20 ป๋าย บ่าเดี่ยวนี้ ต่อไป 20 ปี๋ เปิ้นก็จะ 40-50 แล้วเนาะ นะ 40-50 ละ เปิ้นจะได้เล่าหื้อลูกหลานต่อไปฟัง มีเรื่องเล่าศรัทธาเนาะ ว่า เออ ยุค พ.ศ. นั้น สมัยแม่เป๋นละอ่อน ป้อเป๋นละอ่อน โอ้ โรคภัยไข้เจ็บมันเป๋นแบบนี้เนาะ แต่ถ้าเราคนต๋ายกั๋นทนโรคเป๋นแบบนั้น นี่ความเจริญรุ่งเรืองมันก็เกิดขึ้นนะ ความเจริญรุ่งเรืองเหมือนกั๋นศรัทธา เกิดขึ้นตั้งอยู่ดับไปนะ ความเจริญรุ่งเรืองพอ โอ้ ยุคปัจจุบันนี้ละอ่อนเนี่ย ยุคปัจจุบันนี้ ถ้าเกิดมาสัก 10 ปี๋นี่ 11 ปี๋ 15 ปี๋ 20 ปี๋นี่ หมู่นี้ ถ้าเปิ้นอายุ 80 ปี๋ตางหน้า จะไปฮู้ว่า เทคโนโลยีนี่มันจะมีอยู่ก้า บ่มี บ่ฮู้ เกิดล่มสลายไปหมดอะ มันก็บ่แน่ แต่ก่อนสมัยป้อนะ เหาะเหินเดินอากาศได้ ป้อต้องขี่เหล็กสยองฟ้าปู๊นนะ ขี่เหล็ก เดิน เปิ้นบ่เตียวกั๋น แต่ก่อนเนี่ยเปิ้นขี่รถขี่ลา เหล็ก เศษเหล็ก เหล็กเนี่ยเปิ้นมาแป๋งหื้อขี่กั๋น เปิ้นจะเล่าสืบกั๋นมาละ 50-60 ปี๋ไปหน้าปู๊นนะ พวกเราจะเกิดขึ้นตั้งอยู่ดับไป ทุกอย่าง แต่ก่อนไปอย่างนึ่ง เดี๋ยวนี้ไปอย่างนึ่ง มันก็เปลี่ยนแปลงบ่มีตี้สิ้นสุดศรัทธา เนี่ย พระพุทธเจ้าตรัสรู้อริยสัจ ความเป๋นจริงแต๊ๆ ศรัทธา ความเป๋นจริงว่ามันบ่เตี้ยง บ่แน่นอน ทุกอย่างบ่แน่นอน ราคาสินค้าแต่ก่อนเกยแปง ปัดกลับมาถูก ถูกแล้วก็แปงแถม ขึ้นๆ ลงๆ ชีวิตบางวันก็ดี บางวันก็ฮ้าย บางวันก็อายจาม ก๊อกๆ แก๊กๆ เออ บางวันดีไข้หัว ก๊อกๆ แก๊กๆ นี่มันก็เปลี่ยนแปลงไปต๋ามสถานก๋ารณ์ สถานภาพ เปลี่ยนแปลงไปต๋ามกฎแห่งกรรม ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เป๋นกฎของกรรมอยู่แล้ว บางคนอาจจะถือแบบนี้ว่า เอ๊ะ ถ้าอย่าอ้างกฎของกรรมแล้ว ไปตี้ไหนบ่ต้อง ไปเต๊อะ บ่ต้องไปป้องกั๋นหยังสักอย่างละ อันนั้นก็บ่ได้เหมือนกั๋น ก็ต้องป้องกั๋นดูแลนะ แม้จะเป๋นกฎของกรรม แต่ทุกคนจะไปเป๋นระฮับต๋ามกรรมนั้นแหละ ศรัทธา ญาติโยมศรัทธาสาธุชน ก็ปอได้ฮับสายมาหลายสายเกินไป เลยมาอู้ศรัทธาสาธุชนฟังว่า เออ บ่เป๋นหยังศรัทธา คนตี้มีบุญอย่างตี้บอกไป ตกน้ำบ่ไหล ตกไฟบ่ไหม้ เปิ้นเอาเผาขึ้นบนก๋องฟอนแล้ว สามเณรสัญญิจาสมัยพุทธกาล ในตี้สุดได้มาบวชเป๋นสามเณร ได้เป๋นพระอรหันต์เมื่ออายุ 7 ขวบ เนี่ยศรัทธา ทุกอย่างมันบ่แน่นะ เปิ้นเอาไฟไปเผาแล้วยังบ่ต๋ายเตื้อ เนี่ย แต่ต๋อนนี้เอาพิสูจน์ไป ดูแลสุขภาพร่างกายไป ด้วยก๋านป้องกั๋นโรคโควิด จ้วยกั๋นนะ บ่ต้องไปตางใด อยู่กับบ้านกับจองก่อน ถ้าบ่จ๋ำเป๋นแต๊ๆ ก็บ่ต้องไปไหนเนาะ ศรัทธาเนาะ นะ ดูแลสุขภาพร่างกายหื้อดี ศรัทธา เพื่อตี้จะได้ดูลมหายใจ๋ยาวๆ เพื่อตี้จะได้ดูลมหายใจ๋ยาวไปตางหน้าอยู่ เพราะฉะนั้นลมหายใจ๋มีค่า ลมหายใจ๋มีความจ๋ำเป๋นต่อชีวิต ลมหายใจ๋มีความจ๋ำเป๋นต่อทุกคน เพราะฉะนั้นจะไปลืมผ่อลมหายใจ๋ นี่ ฟังรายก๋านไปตวย สูบลมหายใจ๋ไปตวย ถ้าผ่อลมหายใจ๋ไปตวย เดี๋ยวก็บ่ได้ยินเสียงตุ๊เจ้าละ อันนี้หมายถึงว่าศรัทธามีสมาธิ ญาติโยมศรัทธา เมื่อค่ำก็ได้ปะกั๋นแถมเนาะ ศรัทธาเนาะ เมื่อค่ำเวลา 2 ทุ่มถึง 4 ทุ่ม หลวงพ่อจะไปถามไปตางสถานี ถ้าได้ลงไปก็ต้องแวะลงไปนะ บ่ได้แวะตี้ไหน ไปเถิงคงจะต้องเข้าสถานีทันที เพื่อความปลอดภัย เพื่อความบ่จุ้นจ้าน บ่เที่ยว บ่ไปแวะหั้นแวะนี่ บ่คลุกคลีนะ ไปเพื่อออกรายก๋านสถานีวิทยุอย่างเดียวนะ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เพราะฉะนั้นเมื่อค่ำนี้มาปะกั๋นแถมเวลา 2 ทุ่มเป๋นต้นไป ภาคเจ๊านี้ได้มาปบปะกั๋น คือศรัทธาสาธุชนนะ โทรเข้ามาหา มาอู้มาจ๋ากั๋น ตี้ไหนเป๋นจาใดพ่อง ดูแลกั๋นก่อนี่ เออ ศรัทธานะ อย่าได้กังวลใจ๋เน่อศรัทธาเนาะ บางทีเฮากึ๊ดนักกังวลใจ๋จ๋นกิ๋นบ่ได้นอนบ่หลับ เอาไปมาบ่ใจ้เป๋นโรคโควิดสักกำนะ เป๋นโรคกึ๊ดนัก เป๋นโรคเครียดไปเสียนะ เป๋นโรคเครียดไปเสียนี่อันตรายเน่อศรัทธาเนาะ เพราะฉะนั้นอย่าไปเป๋นโรคเครียดเน่อ บ่ต้องไปกังวล อยู่ไปต๋ามธรรมดาตึงวันนี่แหละนะ นึกเถิงคุณความดีของตั๋วเก่าไว้เนี่ย ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง และศรัทธาจะเข้าใจ๋เป๋นอย่างดีเนาะศรัทธา ว่า เออ เนี่ย ก๋านดูแล ก๋านมีบุญมีวาสนา มีบุญมีกุศลเนี่ยเป๋นแบบนี้เนาะ ศรัทธาก็จะได้ฮู้ ญาติโยมศรัทธาสาธุชนท่านผู้ฟังแต่ละพื้นตี้ ใผพ่องฟังรายก๋านอยู่นะ ใผพ่องอยู่ตี้ใด แต่สักกำจะเปิดสายหื้อศรัทธาลองโทรเข้ามาอู้จ๋ากั๋นก็ได้ ว่าตี้ไหนพ่องเป๋นจาใดพ่อง ฝนตกฟ้าฮ้องก่อ แต่กึ๊ดว่าบ่กี่วันฝนจะตกลงมาละ แต่พุทธศรีคีรีนี่หยุดมา 2 วันละนะ แต่ว่ากับวันก่อนนะ แต่ช่วงก่อนนี่ตกตึงวันนะ วันละห่าน้อยๆ นะ ห่าบ่ใหญ่เต้าใด แต่วันนี้จะลองผ่อว่าฝนจะตกมาก่อนะ ถ้าฝนตกลงมาแล้วนะ ก็จะชุ่มหวานใจ๋ เมื่อค่ำคงจะได้ลงไปปบปะกับญาติโยมศรัทธา ในเวลา 2 ทุ่มถึง 4 ทุ่มเป๋นประจ๋ำนะ เป๋นห่วงศรัทธากู้คนเนาะ ศรัทธาสาธุชนท่านผู้ฟัง เพราะฉะนั้นนะ น้อมเรียนเจิญศรัทธาได้โทรเข้ามาอู้จ๋ากั๋นในช่วงต๋อนนี้นะ 0892624999 นะ เปิดสายหื้อศรัทธาแล้วเนาะ ใผพ่องฟังอยู่ตี้บ้านต๋อนเจ๊านี้ บ่ได้ไปตี้ไหนเตื้อนะ โทรเข้ามาได้ตี้ 0892624999 น้อมเรียนเจิญศรัทธาโทรเข้ามาอู้จ๋ากั๋น จะเปิดสาย กิ๊บเนี่ย มีสายเข้ามาสายนึ่งเหมือนกั๋น อันนี้นะ ขอศรัทธาสาธุชนท่านผู้ฟังโทรเข้ามาได้ ญาติโยมศรัทธาสาธุชนท่านผู้ฟังต่างๆ ตี้ฟังรายก๋านสถานีวิทยุภาคเจ๊า น้อมเรียนเจิญศรัทธาเน่อ เอา เจริญปอนเน่อ เออ อันป้อบุญธรรมกา เอา เสียง เอา ป้อบุญธรรม ติดต๋ามเนาะ โอ้ เสียงบ่ออก เดี๋ยวมาเปิดเดี๋ยวก่อนเน่อ ป้อเน่อ สาธุ สาธุ เออ เออ ออกแล้ว เสียงออกแล้วป้อ เจริญปอนเน่อ ป้อบุญธรรมกา เมื่อกี้มันมีเสียงครับ เออ ตะกี้มันออกมาแล้ว ออกมาแล้วป้อ เออ เสียงมันดับไป ครับ ครับ ป้อสบายดีเนาะ ครับ สบายดีครับ เออ อยู่ปลอดภัยเน่อ อยู่กับบุญกุศล ป้อบ่ต้องไปกังวลเน่อป้อเน่อ แม่นครับ บ่ได้กังวลครับ เออ นั่นกั๋น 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 อยู่กับบุญกับกุศล สร้างหยังมันจะเกิด มันต้องเกิดเนาะ แม่น เฮาก็พยายามแปด พยายามเว้น พยายามปฏิบัติต๋ามเปิ้นไว้กู้อย่างเนาะ ถ้ามันมาก็จ๋ำเป๋นเนาะ เนาะ เออ นั่นกั๋น ธรรมดา บ่เป๋นหยังป้อ ดูแลกั๋นไป ครับ ป้องกั๋นกั๋นไปเนาะ ครับ อยู่ดีมีสุข บุญฮักษาเน่อป้อเน่อ ครับ ครับ ไหว้สาครับ สาธุ สาธุ ป้อบุญธรรม บ้านโป่งหนอง เอา เจริญปอน สายต่อไป ไหว้สาเจ้า ครูบาบนดอย เออ แม่จันกา แม่เรือนจัน ปุ้นเน่อ ตั๊กกั๋นปุ้นเน่อนี่นะ เจ้า โอ้ อยู่ตั๋วใผตั๋วมันเนาะ อยู่ตั๋วใผตั๋วมันเน่อแม่เน่อ เดี๋ยวนะ รวมกลุ่มกั๋นบ่ได้จ้ะ รวม เออ เปิ้นบ่หื้อรวมกลุ่มกั๋นนั้นนาแม่ เออ เอากั๋นเต็มตี้ มันก็บ่ได้มาปะกั๋นเนาะ เออ บ่เป๋นหยังแม่ บุญตึงฮักษาแม่เขากู้คนนะ เออ บุญมีนักแล้วบ่เป๋นหยัง เออ อยู่รอดปลอดภัยกู้คนนั่นน่ะเนาะ กำบุญจูได้อยู่ดีมีสุขกั๋นกู้คนเลยเนาะ แม่ บุญกำบุญจูกู้คนกู้คนนะแม่เนอะ บุญฮักษากู้คนเนาะ เจ้า ชัดเจนดีนะเจ้า ไหว้สาเจ้า สาธุ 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 เอา สายต่อไป เจริญปอน กราบไหว้สาเจ้าท่านอาจารย์ นั่น ตี้ไหนตางใดนี่นะ แม่ศรีธรเจ้า แม่ศรีธรมาแล้ว ปู๊นน่ะ เมืองชัยปราการปู๊นเนาะ เจ้า บ้าน ติดตามตลอดเลยท่านอาจารย์ อันนี้นะ ฮ้อนขนาดแต๊ ฮ้อน ชัยปราการปู๊นบ่มีปัญหาหยังก้า ดูแลรักษากั๋นปลอดภัยดีเนาะแม่เนาะ เจ้า ฝนตกก่อเนี่ยท่านอาจารย์ อยู่ดอย ตกว่า ฝนตกก่อ ตี้ปู๊น ตี้ชัยปราการฝนตกก่อแม่ โอ้ มันมืดบ่ได้อะ อ๋อ บนดอยนี่ตก มันหยุดมา 2 วันอยู่ อ๋อ คืออากาศเย็นแล้วเนาะ อากาศเย็นแล้วแม่ อากาศเย็นพอสมควรเนาะ เจ้า สบายดีก่อเจ้าท่านอาจารย์ สบายดี บุญฮักษาแม่เน้อ เจ้า สาธุเจ้า สาธุ สาธุ เจ้า แม่ศรีธรปู๊นเน้อ บ้านดงเย็นชัยปราการปู๊นน่ะ แต่เปิ้นจะมาอยู่สันป่าตองนี่กำปู๊นนะ เจริญปอน เจ้า ท่านอาจารย์ ตี้ไหนตางใดนี่ ตางลี้กาตางใดนี่ เจ้า เจ้า ลี้เจ้า แม่หลงกา เจ้า แม่หลงบ้านบวกเนาะ ลี้ เจ้า เจ้า แม่ฟังอยู่กาแม่ ฟังจนเที่ยง อ๋อ สาธุ บุญฮักษาแม่เน้อ เจ้า บ่กังวลอาจารย์ เออ บ่ต้องไปกังวลอะหยังนะแม่ อยู่ไปต๋ามธรรมดานี่แหละ เจ้า ปลูกผักปลูกไม้ไป เที่ยวหั้นทำนี่ เจ้าไปเนาะ ฝนตกบ่ตกอาจารย์ เดี๋ยววันสองวันตกมาละแม่ วันละบ่ตกอะ เออ เดี๋ยวเปิ้นลงข่าวว่าจะตกอีกนะ เจ้า เจริญพรนะแม่เน้อ เจ้า เจ้า เอาสายต่อไปเข้ามาเลย เจริญปอน เจ้า ไหว้สาเจ้า ตี้ไหนตางใด ตางนี้เจ้า ตางนี้แม่สาวกา เจ้า แม่สาวฟังอยู่กาแม่สาว ฟังอยู่ตลอดอาจารย์ เฮ้ย เดี๋ยวก็กดไปมันบ่ตัน ก็เลยยังให้คนเฒ่ากดไปอะ เออ อยู่ แม่ อยู่ดีมีสุข บุญฮักษานะ แม่สาวฟังอยู่เนาะ เจ้า ไหว้สาเจ้า อยู่ดีมีสุขเน้อ ขอบคุณอนุโมทนาตี้บอกเอิ้นเข้ามาเนาะ อยู่ดีมีสุขเน้อ เจ้า เอาสายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้า สาเจ้า เอาเสียงนี่แม่สายพิณต้องฝ่ายก้า เจ้า ต้องฝ่ายดอยแดนเน้อ ต้องฝ่ายดอยแดนเนาะ เจ้า เออ โมทนาแม่สายพิณเน้อ ต้องฝ่ายดอย เจ้า ฟังกั๋นหลายอยู่ก้า เจ้า ฟังกั๋นหลายเจ้า โอ้ สาธุ คนเฒ่าคนแก่ฟังกั๋นหลาย ขอบคุณ ตางบนดอยฮ้อนก่อเจ้า อากาศบนดอยเย็นอยู่แม่ อ๋อ แต่เมื่อวานนี้ฮ้อนนะ เย็นสบายอยู่เนาะ เย็นสบาย เมื่อวานนี้ฮ้อน เมื่อเจ๊านี่เย็นสบายนะ เจ้า แล้วเปิ้นหื้อคนตังลุ่มขึ้นไปก่อเจ้า เออ ต๋อนนี้เปิ้นก็ยังจะปิด ประกาศกั๋นปิดอยู่นั่นน่ะเนาะ อ๋อ เออ ปิดกั๋นอยู่เนาะ เออ เออ แม่นๆ ไปยังบ่ได้ แม่นๆ แม่น รอหื้อเขา เจ้า สว่าง อ๋อ เจ้า เป๋นก๋ำลังใจ๋หื้อท่านพระอาจารย์เน้อ สาธุ สาธุเน้อ อยู่ดีมีสุขเน้อแม่เน้อ เจ้า กราบไหว้สาเจ้า สาธุ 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 สายต่อไป เจริญปอน ไหว้สาครับ ท่านพระครูครับ โอ้ อันนี้จากป้อหนานประเสริฐกา ครับ ป้อหนานประเสริฐ ป้อหนานแดง ห้วยน้อย เจ้าหน้าตี้จ๋ำ ก็ฟังตลอดครับ ครับ ได้ยินเสียงนี่ก็ม่วนใจ๋ดีครับเนาะ อันนั้น ป้อหนานเป๋นจะไดบ้าง ป้อหนาน ตางปู๊นฝนตกดีว่า ป้อหนาน วันสองวันนี่บ่ตกครับ อันท่านครูครับ อ๋อ อัน เป๋นแต่ฮ้อนครับ ฮ้อนขนาดนั้นแหละ โอ้ แต่ ครับ วันนี้วันพูกตกแล้วก็พอ เออ วันพูกวันคืนนี่นะ ครับ ขอบคุณครับ ครูครับ ยังมา 2 วันปอ เออ ครับ ยังมา 2 วัน ขอบคุณอนุโมทนานะปอเน้อ ครับ ก๋ำลังใจ๋ท่านครู ขอบคุณอยู่ดีมีสุข อายุมั่นยืนยาวเน้อ ฮักษาความดีนะครับเน้อ สาธุ ขอให้ได้ใจ๋เย็นๆ ครับครูครับ สาธุ ดูเหมือนเดียวกั๋นนะปอเน้อ สาธุ สาธุ ไหว้สาครับ จังหวัดน่านปู๊นเน้อนี่ อำเภอนาน้อยเนาะ เอ้า เจริญปอน กราบไหว้สาเจ้า ท่านพระอาจารย์เจ้า โอ้ ตี้ไหนตางใดหา แจ้งป่าเป้าเจ้า บ้านห้างซำเจ้า โอ้ แม่คำมูลกา เจ้า โยมแม่ฟังต้านพระอาจ๋ารย์อยู่เน่อ แม่คำมูล บ้านห้างต่ำเนาะ เวียงปอ ปอ ปอ เจ้า โทรมาหื้อกำลังใจ๋ต้านพระอาจ๋ารย์เน่อเจ้า ขอบคุณอนุโมทนานะแม่เน่อ เจ้า กราบไหว้สาเน่อเจ้า สาธุ สาธุ แม่คำมูล บ้านห้างต่ำ เอาสายต่อไป เจริญปอน สาธุอาจ๋ารย์ โอ้ แม่คำปานกา เจ้า แม่คำปาน บ้านเหล่าสันปิง เป๋นจาใดพ่องตำป่าซางแม่เหย แม่ถั่วแม่ปิ่นเนี่ยเลย ฮะ โรคนั่นน่ะ แม่ถั่วแม่ปิ่นโรคเนี่ยค่ะ เออ เป๋นหยัง ดูแลตั๋วเก่าไปเน่อแม่เน่อ เจ้า เป๋นหยัง แม่นาเนี่ย เป๋นหยัง บุญฮักษาอยู่แม่ ถ้ามันตึงแบบเนี้ยแม่เหย เจ้า เนาะ แม่ตี๋นหมู่เนี่ยอีก แม่เดี๋ยวนี้นี่ได้จริงเหรอ นะ ถ้าว่าบุญมีอยู่นี่ก็เปิ้นปกปักรักษาไว้อยู่แม่ เจ้า บางทีก็บ่เป๋น บางคนก็ไปอยู่ใก้กับคนนึงก็บ่เป๋นก็มี แต่ก็จะไปประมาทนะ อ้าว บ่ไปตางใด อยู่กับบ้านนี่แหละ เออ อันนั้นก็อยู่กับบ้านนั่นแหละ เจ้า อนุโมทนานะแม่เน่อ เจ้า กราบไหว้สาเจ้านะ สาธุ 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 ฟังเจริญปอน กราบไหว้สาเจ้า ตุ๊ลุง เออ แม่หลวงอ่ะ เจ้า แม่หลวงสบายดีเนาะ สบายดีเจ้า โอ้ เนาะ สบายดีเนาะ สบายดี เจ้า ฮ้อนก่อเจ้า บนดอย อากาศนี่ก็ต๋อนเจ๊านี่ก็เย็น เมื่อวานนี่ฮ้อนเป๋นกั๋น บ่ายมาดีก็เย็นนะแม่ เจ้า เมื่อคืนบ้านเฮาก็ฮ้อนเสีย เออ นั่นน่ะ ได้ยินเสียงว่า โอ้ ฮ้อน เมื่อวาน เมื่อคืนเจ้า เมื่อคืนนี่ก็สบายดีเนาะ เมื่อคืนนี่เนาะ เออ บ้านนี่มีงานขาวดำนะ อ๋อ อันกา เจ้า เออ อันท่านพระครูก็นั่งได้ไปอยู่ก็มาค่ำ โอ้โหเนาะ ไปอยู่แค่ค่ำนี่แหละ อ๋อ เออ โมทนาเน่อแม่หลวงเน่อ เจ้า สาธุเจ้า สาธุ สาธุ เอาสายต่อไป เจริญปอน สาธุเจ้าพระอาจารย์ เออ ตี้ไหนฟังได้นี่ แม่จินดาจากอันบ้านอันดอนมูล อำเภอทุ่งหัวช้างเจ้า โอ้ แม่จินดา บ้านดอนมูล แม่จินดา เจ้า แม่จินดา ฟังกู้ต๋นกู้องค์นะเจ้า อันนั้นแม่ฟังมาหมดแล้วเหรอ เจ้า โอ้ ดอนมูล ทุ่งหัวช้างเนาะ เจ้า ทุ่งหัวช้าง โอ้ เอาพูด เจ้า พูดฟังนักว่าแม่จินดา ฟังนักเจ้า แต่บ่ค่อยมีใผโทรเจ้า อ๋อ บ่กล้าโทรก้า บ่กล้าโทรเจ้า อ๋อ อยู่ดีมีสุขเน่อแม่จินดาเน่อ บุญฮักษาเนาะ เจ้า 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 สาธุ สาธุ โอ้ วันนี้ได้ตุ้งหัวจ๊างบนสายนึ่งคนเน่อ เอา เจริญปอน ไหว้สาเจ้า โอ้ เจริญปอนนะแม่ นางคำอ้ายปู๊น ป เวียงป่าเป้ามาแล้ว บ้านเด่น เจ้า บ้านเด่น ฟังอยู่เน่อ ฟังกู้ต๋นกู้องค์เน่อ ฟังตั้งตึงวันติ๊ดวันเสาร์ ฟังกู้วันน่ะเจ้า ดีแล้วแม่เอ๋ย เจ้า บ้านเด่นสลา อนุโมทนานะแม่เน่อ เจ้า สาธุเน่อ สาธุ อนุโมทนา เจ้า ไหว้สาเจ้า นี่อำเภอลี้มาถันแล้ว ได้แล้วอำเภอลี้ เจ้า บัดนี้ก็เมินแล้วเจ้า โอ้ เมินแล้วเน่อ หายไปเมินแล้วแม่อำพร อำเภอลี้ เจ้า แต่ก็ฟังตลอด อ๋อ ฟังตลอดนะแม่เนาะ เจ้า อันนี้ ฮ้อนนะเนาะ เมื่อวานเนาะ เมื่อวานฮ้อนนะแม่ เจ้า ฮ้อนขนาด เออ เมื่อคืนก็ต้องได้เปิดพัดลม วันนั้นเนาะ เสียงได้ไง อ๋อ เจ้า เออ แหม คืออยู่ปลอดภัย ดูดีมีสุขนะแม่เน่อ บอกป้อดมเต๊อะเน่อ เจ้า เออ ป้อดมสบายดีเนาะ เจ้า สบายดีอยู่เจ้า เออ ดี แล้ว ดีแล้ว กึ๊ดกั๋นตั้งแต่ก่อนหน้านี้แล้วนะ ก่อนว่าจะขึ้นไปหาท่านสักวัน อ๋อ เออ สำหรับโรคนี้อะ เออ โรคโควิดเนี่ย ใจ๋เย็นแม่ มีโอกาสไปเลอะเนาะ เจ้า เจ้า อยู่ดีมีสุขนะแม่เน่อ เจ้า กราบไหว้สาเจ้า สาธุ เจ้า มันจะเรียก เอา สายต่อไป เจริญปอน ไหว้สาเจ้าค่ะ เออ นี่แม่สาย อำเภอดอยเต่า ปู๊นเน่อ แปงสองจ้ะฮะ บ่ได้โทรหาต้านหลายปี๋เนาะ นั่นๆๆ แม่ขับไปตางไหนเหีย ปี๋ตี้แล้วนี่รู้สึกว่าจะเป๋นสายประจำของต้านนะ อ๋อ ตี้โทรศัพท์สายให้จะค้างอยู่ อ๋อ ปี๋ก่อนๆ นี่รู้สึกว่าเน็ตสถานีจะดีกว่าเจ้า โอ้ อันตา เจ้า เออ แม่ฟังจากนี้กะ ฟังจากสถานีไหนก่อ จากนี้ค่ะ จากนี้เนาะ อ๋อ ปี๋ก่อน ปี๋ก่อนนั้นติดงาน ก่อนตี้โควิดจะมาเนี่ย ติดงาน อ๋อ หลังจากนั้นมาก็หาสถานีก็บ่เจอเลย ว่าเน็ตบ่ดี แต่เจ้าได้ยินเปิ้นอู้ว่าเน็ตบ่ค่อยดี ก็จน อ๋อ น่าจะแตก เออ เน็ตถ้าจะหลุด เน็ตถ้าจะบ่ค่อยดีแล้วแม่เนาะ เอ้า สบายดีเนาะ เออ สบายดีแม่ สบายดีเนาะ เจ้า บุญฮักษาเนาะ เจ้า สาธุ สาธุ สาธุเนาะ บุญฮักษา อนุโมทนาเจ้า อนุโมทนาบุญด้วยนะเจ้า สาธุ สาธุเนาะ เจ้า อันนี้ดอยเต่าพุ้นเนาะ ดอยเต่านี่ได้นะ ดอยเต่าได้สายนี่ อ้าว เจริญปอน เจ้า ไหว้สาเจ้า ตี้ไหนตังใดนี่ หนองลาวเจ้า ฟังเลยนะเจ้า แม่หยังก่อ แม่ศรีพรเจ้า โอ้ แม่ศรีพรนี่เปิ้นฟังประจ๋ำเนี่ย แม่นี่นะ แม่เนาะ เจ้า จะฟังพระอาจ๋ารย์โทรหาก่อน พระคุณเจ้าบนดอยเจ้า ฝนบ่ตกมา 2 วันแล้วแม่เอ๋ย อ๋อ หนองลาวก็บ่ตกเลยเจ้า อันนี้ 2 วันนี้บ่ตก วันก่อนๆ พุ้นนี้ตกอะ แต่วันนี้ เจ้า แต่ว่า ฟังตลอดเลยเจ้า อยู่ดีมีสุข บุญฮักษานะแม่เนาะ เจ้า สาธุ สาธุ โอ้ หลุดไปแล้วนะ เจริญปอน เจ้า กราบไหว้สาเจ้า ต้านพระอาจ๋ารย์วรรณชัยเจ้า แม่สุแก้ว ศิลาพรเน่อ แม่สุแก้วมาแล้ว บ้านโฮงศรี เจ้า เจ้า ศิลาพร ศรีเตี้ย บ้านโฮง ละปูนเน่อเจ้าเน่อ แม่สุแก้วเน่อ เจ้า ติดต๋ามต้านพระอาจ๋ารย์ตั้งแต่เจ๊ามาแล้วเน่อเจ้าเน่อ เจ้า ฟังสาระประโยชน์ โอ้ โตเข้าใจ๋ดีทุกอย่างเน่อ ต้านพระอาจ๋ารย์วรรณชัยเจ้า เจ้า กราบไหว้สา สาธุเน่อเจ้าเน่อ เจริญปอน กราบไหว้สาเจ้าพระอาจ๋ารย์ แม่บัวเขียวกา เจ้า ฟังอยู่ ฟังแต่เจ๊าแล้วเนาะ ดีได้หลายสายแล้ววันนี้ แม่บัวเขียว เจ้า ฝนบ่ตกเนาะ ฝนบ่ตกนี่ วันนี้แต่ว่าเอางาน วันก่อนนี่ตกกะตกหนักอยู่ ตังนี้บ่ตกหลายวันแล้วเจ้า อ๋อ เนาะ ดีนี่หลายวันแล้ว เจ้า อยู่บ้านบ่ได้ไปไหนเจ้า อยู่บ้านนะ อ๋อ อยู่บ้านนี่นะ เจ้า มาดูแลสุขภาพแม่เนาะ เจ้า กราบไหว้สาพระเจ้า สาธุ สาธุ เอา เจริญปอน เจ้า กราบไหว้สาเจ้า ต้านอาจ๋ารย์ ตี้ไหนตังใดนี่ โอ้ จากเวียงป่าเป้า แม่คำมูล บ้านดอนจันทน์เจ้า โอ้ แม่คำมูล บ้านดอนจันทน์มาแล้ว เจ้า บ่ได้โทรหาเมินละเจ้า เมินแล้วเนาะ แม่คำมูล บ่ได้โทรหาเมินแล้วเนาะ เออ บ้านอันเวียงป่าเป้านี่ครึ้มฟ้าครึ้มฝนเลยเจ้า เออ ฝนจะตกเหมือนกั๋นนะแม่ เจ้า ฝนไทยจะตกละ บนดอยอันมืดก่อเจ้า มืดอยู่นะ แต่เจ๊าก็มืดอยู่นะ เจ้า ถ้าจะตก อ๋อ เจ้า กราบไหว้สาเจ้า ติดต๋ามเน่อ ขอบคุณนะแม่เน่อ อยู่ดีมีสุข บุญฮักษาเน่อ เจ้า กราบไหว้สาเจ้า สาธุ เอาสายต่อไปได้สักสองสามสายอยู่ เอา เจริญปอน ไหว้สาเจ้า ตี้ไหนตัง เอา แม่อวนกา เออ แม่อวนไปกดพักสายเสีย แม่อวน แม่อวนไปกดพักสายเสีย แม่อวน แม่ ฮัลโหล เออ แม่อวนไปกดพักสาย เจริญปอน เจริญปอน ไหว้สาเจ้า ตังตี้ไหนตังใด แม่ล่าเจ้า อยู่บัวคำ บัวคำตี้ไหนแม่ แม่ล่า เจ้า แม่ล่าบ้านบัวคำนะ บ้านไหนก่อ บัวคำตี้ไหนก่อ บ้านบัวคำเจ้า โอ้ บ้านบัวคำ โอ้ บ้านบัวคำ แม่ล่า อนุโมทนาเน่อ โอ้ บ่ได้ เจ้า ต๋ามแม่ล่าเมินแล้วเน่อ เจ้า ขอต้านอยู่อันเปิ้นเน่อเจ้า ก้ำพุทธศาสนาเปิ้น สาธุ สาธุ แม่ลา สุขภาพแข็งแรงดีเนาะแม่เนาะ เจ้า แข็งแรงอยู่ โอ้ 90 กว่าแล้วย่า 97 แล้วเจ้า โอ้ 97 แล้วแหม โอ้ ไอ้แม่โทร ไอ้แม่ฟังตึงวันเน่อ แต่บ่ได้โทร บ่ได้ โอ้ มีสุขแม่ 97 ปี๋ เสียงชัดเจนดีแต๊ ๆ เจ้า บุญรักษาแน่แม่ลาเน่อ เอา อยู่ดีมีสุขนะแม่เน่อ เจ้า สาธุ โอ้ แม่ลาเปิ้นอายุ เจ้า ไหว้สาเจ้า สาธุ แม่ลาอายุมั่นยืนยาวแต๊ๆ เนาะแม่เน่อ บุญฮักษาเนาะ เป๋นบุญกุศลแต๊ๆ เอา เจริญปอน ไหว้สาพระครูเจ้า แม่เรือนบ้านแสน แม่เรือนจ๋า เจ้า แม่เรือนแสนต่อเจ้า แม่เรือนแสน ต่อ โทรแต่เจ้า เจ้า โทรแต่เจ้า บ่ติดเลย เจ้า เจ้า ชัดเจนเลยนะเจ้า โมทนาเน่อ เจ้า แม่ก๋ำลังใจ๋เน่อ สาธุ เจ้า แม่เรือนบ้านแสนต่อ เอาสายต่อไป เจริญปอน ไหว้สาเจ้า นั่นมาแล้ว ตะกี้อันแม่ไอ้พักสายไปเสีย เจ้า พักสายไปเจ้า เจ้า สบายดีเนาะเจ้า สบายดี แม่อวนปุ้นเป๋นจะได ฮ้อนก่อไปหรอ เอาปะเถาะ ได้หรอก บ่ก่อนบ่ได้ไปตางใด อยู่บ้าน อ๋อ อันไหน เจ้า เออ อยู่บ้านก็ ฝนก็บ่ตกเหมือนกั๋น ฝนก็บ่ตกเหมือนกั๋นนะ อ๋อ ฝนบ่ตกนะแม่เนาะ เจ้า ฮ้อนก็ฮ้อน เมื่อคืนนี้ว่าอยู่ก้า เมื่อคืนนี้ลงไปอยู่ก้า เดี๋ยวขอมาข้ามขอ เจ้า ไปครับก่อน เจ้า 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 เอาละค่ะ เมื่อคืนมันจั้งโทรบ่ตัน เพราะดับไปคืนน่ะ เมื่อคืนมาคนโทรนักเนาะแม่เนาะ เจ้า คนโทรนัก โอ้ บ่ได้อู้กับเมิน ไหว้สาเนาะ อยู่สบายเนาะ เจ้า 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 เจ้าบอกพวกเขาว่า เออ ก่อนตี้อัน บ่ได้ไปไหนปี๋นี้เนาะ บ่ได้หันหน้าหันต๋ากั๋น ฟั่งใจ๋เน่อ จะปะแยกตุ๊เจ้า ตุ๊โต โอ้โห บ่ เออ บ่ต๋ายเตื้อแล บ่ต๋ายเตื้อ อยู่เมินอยู่เถาะ แข็งแรงดีอยู่เถาะ แล้วเขายังว่า เขาว่า เออ เรา เออ อู้เรื่องต๋ายอย่างว่ามันจะต๋าย เขาว่าอะไร เออ เออ บุญฮักษาเน่อแม่เน่อ บุญฮักษาเน่อ เจ้า เจ้า ไหว้สาเจ้า คงเป๋นสายสุดท้ายเนาะ ศรัทธาสาธุชนท่านผู้ฟัง เป๋นสายสุดท้ายพอดีนะ แม่อวนเต็งโทรมาสองเที่ยว ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ตี้ฟังรายก๋านสถานีวิทยุภาคเจ๊า ตั้งแต่ 6 โมงแล้ว จ๋นเถิง 7 โมงนี้ ก็คงจะได้ยุตินะ ภาคเจ๊ารายก๋านธรรมะจากยอดดอยไว้ก่อน มาปบปะกั๋นแถมใหม่ ในเวลา 2 ทุ่มเถิง 4 ทุ่ม พ่วงกับอู้จ๋าภาษาธรรมในค่ำคืนวันนี้ ภาคเจ๊าวันนี้เวลาได้หมดลงไปแล้ว ญาติโยมศรัทธาสาธุชนท่านผู้ฟังตังหลาย บุญใดกุศลใดตี้ศรัทธาสาธุชนท่านผู้ฟัง ตี้ทำมาโดยตลอดนั้น ขอบุญกุศลตังหลายเหล่านั้นจงปกปักรักษา ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง หื้อมีความปลอดภัยในวิถีชีวิตนี้ มีอายุมั่นยืนยาว สุขภาพพลานามัยแข็งแรง ปราศจากกังวลอันตรายทุกอย่าง ความสุขสวัสดีจงมีเกิดขึ้นแก่ศรัทธาสาธุชนกู้เมื่อ บุญรักษาปกปักศรัทธาไว้ หื้อได้อยู่ก้ำจูศาสนายาวไก๋ไปไจ้ๆ บุญกุศลตังหลายตี้ศรัทธาทำดีแล้ว หื้อเป๋นบันไดแก้วไก๋ขึ้นเมืองสวรรค์จั๊นฟ้า หื้อก๋ายเป๋นสะพานข้ามวัฏสงสาร หื้อก๋ายเป๋นสะเปาคำนำปาศรัทธาตังหลาย ขี่ข้ามโอฆะวัฏสงสาร ไปสู่ดินแดนอมตะหมายนิพพานเจ้าเป๋นตี้สุดนั้นจุ่งจักมี อายุ วัณโณ สุขัง พลัง มาบูกว่า เกอ ยอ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  เกอ จา โมเม โค เปื้อปาเมวา เปื้อปาเมวา นะ ซอลอโคเมอตีแอซอ ซอลอโคเมอตอแอซอ โคสูแจ โคด้วยแจ โคกิแมลา แอลาออ โคลาปาเกอจาแวว แม่บูโค เปื้อมาโมเลญา บาโมเลญา ซอลอโคเมอตีแอซอ ซอลอโคเมอตอแอซอ โคสูแจ โคด้วยแจ โคกิแมลา แอลาออ โคลาปาเกอจาแวว ตี้เมอตอแฮลอ แฮลอ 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 ตี้เมอตอเลเล แฮลอ แฮลอ แฮลอกว่าเปื้อสีเปื้อคอ เปื้อสีเปื้อคอ แฮลอกว่าเลเล เปื้อสีเปื้อคอ เกอจาเลอหมู่เกอแฮลอ เกอจาเลอหมู่เกอแฮลอ เลเลหมู่เกอแฮลอ ทีลอคอบาเซอเกอออก บาเซอเกอออก ทีลอคอเลเล บาเซอเกอออก มาบูโค โพแอเดอบอ โพแอเดอบอ เลเล แก่จอเล แก่จอเลเลออ แก่จอเล ยึกลอเล อีเลอีลอ โคกระมาเกอจาแวว เดอบอเปื้อฮู บอแอเลสิยอ บอแอเลสิยอ เลเล แก่จอเล แก่จอเลเลออ แก่จอเล โค